హలో ఎవ్రీవన్, వెల్కమ్ టు వదినమ్మ రుచులు. ఈరోజు మన ఛానల్లో ఇడ్లీ పిండితో పునుగులని ఎలా ప్రిపేర్ చేయాలో చూపించబోతున్నానండి. చిన్న పునుగులు మనందరి ఫేవరెట్ రెసిపీ కదండి. వర్షం పడుతున్నప్పుడు ఈవినింగ్ టైంలో ఇవి తింటుంటే ఆహా భలే ఉంటుంది కదండి. అయితే ఈ పునుగులని మిగిలిన ఇడ్లీ పిండితో ఎలా ప్రిపేర్ చేయాలో చూపించబోతున్నాను. ఎప్పుడు ఇడ్లీయే కాకుండా ఒక్కసారి ఇలాగా ట్రై చేసి చూడండి. మరి లేట్ చేయకుండా ఈ క్రిస్పీ పునుగుల్ని ఎలా ప్రిపేర్ చేయాలో చూసేద్దాం. దీనికోసం ముందుగా ఒక మిక్సింగ్ బౌల్లోకి ఒక ఫుల్ కప్పు వరకు మిగిలిన ఇడ్లీ పిండిని తీసుకోండి. ఈ ఇడ్లీ పిండిలోకి 1/2 కప్పు లేదా 1 కప్పు వరకు మైదా పిండిని యాడ్ చేసుకోండి. 1 కప్ అయినా సరిపోతుందండి. మైదా పిండి యాడ్ చేసుకున్న తర్వాత ఒక 1/2 టీ స్పూన్ వరకు వంట సోడాని యాడ్ చేసుకోండి. వంట సోడా యాడ్ చేస్తేనే పునుగులు పర్ఫెక్ట్గా వస్తాయండి. తర్వాత 1 టీ స్పూన్ జీలకర్రని యాడ్ చేసుకోండి. ఇంకా మీకు ఉల్లిపాయ పచ్చిమిర్చి కావాలన్నా యాడ్ చేసుకోవచ్చు. నేనైతే యాడ్ చేయలేదు, ఎందుకంటే మా ఇంట్లో వాళ్ళకి ఇష్టం ఉండదు. నెక్స్ట్ నేను ఇక్కడ సాల్ట్ యాడ్ చేయలేదండి, ఎందుకంటే నేను తీసుకున్న ఇడ్లీ పిండిలో ఉండే సాల్టే సరిపోయింది. ఒకవేళ మీకు కొంచెం సాల్ట్ ఏమైనా తక్కువగా అనిపిస్తే టేస్ట్కి సరిపడా సాల్ట్ కూడా యాడ్ చేసుకోండి. యాడ్ చేసుకున్న తర్వాత కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ పునుగుల పిండి కన్సిస్టెన్సీ వచ్చేంత వరకు కలుపుకోవాలండి. ఒకేసారి వాటర్ యాడ్ చేయకుండా కొద్దిగా యాడ్ చేసుకుంటూ కలపండి. చూస్తున్నారు కదా, ఇలా జారుడుగా ఉండాలి. ఇలా పునుగులాగా వేస్తే మనకి పర్ఫెక్ట్గా రావాలన్నమాట. అలా ఉండాలి. ఆ కన్సిస్టెన్సీ వచ్చేంత వరకు వాటర్ యాడ్ చేసుకొని కలుపుకున్న తర్వాత దీన్ని కవర్ చేసేసి 30 మినిట్స్ లేదా మీకు టైం తక్కువగా ఉంటే ఒక 15 మినిట్స్ అయినా సరే పక్కన పెట్టేయండి. 15 మినిట్స్ తర్వాత చూడండి, లిడ్ ఓపెన్ చేసి చూస్తే మనకి పిండి చక్కగా సాఫ్ట్గా ఉంటుందన్నమాట. సో చూసారు కదా, ఇలా ఉంటుంది. ఇప్పుడు ఈ పిండితో మనం పునుగులని ప్రిపేర్ చేసేసుకోవడమే. చాలా సింపుల్ అండి. డీప్ ఫ్రై కోసం ఆయిల్ పెట్టేసుకొని ఆయిల్ బాగా హీట్ అయిన తర్వాత మీడియం ఫ్లేమ్కి టర్న్ చేసుకొని వీడియోలో చూపిస్తున్న విధంగా చిన్న పునుగులని వేసుకోవాలండి. చాలా చిన్నగా వేయండి. తర్వాత అవి పొంగి కొంచెం పెద్దగా అవుతాయి అన్నమాట. మరీ ఎక్కువగా కాకుండా ఆయిల్లో పట్టేవన్నీ వేసుకోండి. వేసుకున్న తర్వాత మీడియం ఫ్లేమ్లో పెట్టుకొని ఒక 5 నిమిషాలు స్పూన్తో అటు ఇటు ఫ్లిప్ చేస్తూ బాగా ఫ్రై చేసుకోవాలి. చక్కగా గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోండి. అప్పుడు మనకి లోపల సాఫ్ట్గా పైన క్రిస్పీగా చాలా బాగుంటాయి. లో ఫ్లేమ్లో కానీ హై ఫ్లేమ్లో కానీ ఫ్రై చేయొద్దండి, మనకి పునుగులు పర్ఫెక్ట్గా రావు. వీడియోలో చూపిస్తున్న విధంగా ఈ కలర్ వచ్చిన తర్వాత ఈ పునుగులని ఆయిల్ నుంచి తీసేసి సర్వ్ చేసేయడమేనండి. చూసారు కదా, ఆయిల్ కూడా అసలు ఏమీ అబ్జార్బ్ చేయలేదు. ఈ పునుగులని మనం ఏ చట్నీతో తీసుకున్నా సరే చాలా బాగుంటాయండి. టొమాటో చట్నీ అయితే ఇంకా చాలా బాగుంటుందన్నమాట. ఇలాగ మనకి ఎప్పుడైనా ఇడ్లీ పిండి మిగిలినప్పుడు ఈవినింగ్ టైంలో ఇలా స్నాక్ లాగా ట్రై చేయండి, చాలా బాగుంటాయి. మనం ఈజీగా క్విక్గా కూడా చేసేసుకోవచ్చు. పిల్లలైతే ఇంకా ఇష్టపడి తింటారండి, చాలా బాగుంటాయి. సో నా రెసిపీ మీకు నచ్చితే ఒక లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి కూడా షేర్ చేయండి. ఇలాంటి మరెన్నో మంచి రెసిపీస్ కోసం వదినమ్మ రుచులు ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. మరొక ఇంట్రెస్టింగ్ రెసిపీతో నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ.